장작 폐기와 도끼질 안전 주의사항. 도끼질 할 때는 옛날부터 어붓 아버지 떡매 앞에 가서 서더라도 친아버지 도끼머리는 서지 마라 했습니다. 즉 그 이야기는 도끼는 실수하여 엇나가면 도끼질은 상당히 빗나가면 인정사정 없이 위험합니다. 위험한 도구입니다. 유용하지만도 위험한 도구입니다. 그래서 항상 도끼질 할 때는 도끼질 할 때는 다리를 벌려서야 합니다. 혹시 만약 실수하더라도 가랑이 사이로 빠질 수 있도록 도끼질이 실수가 있어도 다리 사이로 도끼가 떨어지도록 합니다. 또는 뭐 이렇게 하는데 큰일 납니다. 실수하면 기랑 발등이나 도끼는 인정사정 없는 위험한 연장입니다. 항상 보폭을 넓혀서 사이로 가랑이 사이로 도끼가 실수하더라도 빠질 수 있도록. 또한 도끼질의 파워는 힘보다는 손목 관절의 스냅을 이용합니다. 도끼 무게와 빠르게 내리치는 중력 가속도를 이용하면 작은 힘으로도 나무를 쪼갤 수 있습니다. 도끼질은 힘보다는 요령, 이 발목의 스냅을 이용하여 최대한 빠르게 순간적으로 빠르게 가속도로 붙여서